Hello， 欢迎大家翻到嚟我个 channel 啊！见到眼前嘅一堆货咧，就系想同大家一齐开箱。事不宜迟啦，即刻开始。我都唔系好记得自己买咗啲乜嘢。啊，呢袋我知啦，系两条睡裤嚟嘅，质地咧系滑身嗰啲。买咗一条黑色同一条银灰色。咁开一条望下先。睇落都唔错喎，但系就好似大条咗啲啦。放埋一边先，再拆下一件。呢块毡咧系用嚟拆面团嘅时候用，送咗一块切面团嘅刀、哦。本身我都有一块嘅，但系咧就唔够大，所以咧就买过啦。咁呢一块咧系40×60cm， 都几满意。再拆下一件啦。呢袋咧系肉链嚟嘅，买咗两块。呢间咧我都回购过好多次啦。通常咧我3个月咧就会换一块新嘅。咁我拆开一包影俾大家睇下先，系有花纹嘅。下一件啦，见到啦，系整雪条嘅帽嚟嘅，唔知几时会整噶。到时我真系整咧，就再拍片俾大家睇下。我买呢个款咧，系可以整到4支雪条。下一样又系咩呢？有时用 cutter 咧都要好小心啊！大力咗戒深咗就会戒烂件货。咦，入面有2个细盒喎、啊？哦，系量杯啊，2个唔同款，但系咧都系细容量嘅。有时整嘢食咧需要用到，因为本身屋企有嗰啲咧都系好大个，买翻2个细嘅咧就方便啲。打开俾大家睇下先，2个咧都系玻璃嚟嘅，因为胶嘅咧就唔系咁好。呢个款咧就系咁样嘅。拆埋另一个先，呢个款咧就系木柄，2个款咧都系有2个嘴位嘅。2个 size 咧都差唔多。一个咧就系70mm，另一个咧就系75mm。好啦，到下一件啦。有咁多纸包住嘅。原来都是量杯啊！我应该是想凑齐咁多个 size 啦。而家屋企咧有嘅都是500mm 同埋1L。
放埋一边之后呢，就到下一样啦。呢几本呢是卡套嚟嘅，唔系我嘅喎，不过呢就系帮细佬买俾个女嘅。继续拆，见到把脱帽刀咧，就知道系乜嘢嚟噶啦。是一个7寸的活底蛋糕模。上次整芝士蛋糕条片呢，我都用了个6寸的模整，觉得呢我用的份量个模好似争少少，所以呢就买翻个7寸。下次整的时候呢就可以试下啦。好多时呢买呢啲模具呢都会送把脱模刀的。买了个炭灰色，这个款呢和我用的那个6寸呢，个底呢个边是有点不同的。这个个边咧系突出嚟嘅喎，到呢一盒啦，我知系咩嚟嘅，买咗啲碗碗碟碟，应该咧就系呢一盒啦，好蠢咯，介错位。其实个开口咧喺上面。个碗呢比我想象中小，好像浅了少少，不过算啦，几蚊一只，买淘宝回来都预咗未必全部都满意，那我买了两个色。这两只碟呢就是大理石纹，而这两只呢就跟头先的碗是同花纹的。那又放在一边先。是时候拆这箱了。今次包得好差。这一箱呢是买给我只狗狗的尿毡来的。已经用过好多次了。通常呢我一次就会买6包。就是这个牌子啦。未完㗎。
因为啲淘宝咧唔系一次过到齐啊，咁咧我就唯有分开拍定先。而家拆紧呢一包咧系嗰啲唔黐底嘅纸，我买嚟咧系用喺气炸锅嗰度，或者咧系蒸包嘅时候用。有时蒸包咧直接放碟咧就会黐住只碟，好难洗。咁一包咧就100张。个袋入面仲有嘢喎，咦，送咗个食物夹喎。跟住就拆呢包啦，系厨房用嘅抹纸嚟嘅，可以咧湿水，但系又唔会容易烂。咁我买嚟咧系主要抹炉头啦，方便啲。因为用布抹咧有时太油，洗好耐都未必洗得干净。咁一 pack 咧就有4卷，4卷咧都唔同图案嘅。呢盒细细盒系咩嚟嘅咧？系大地鱼粉啊！第一次买，即管试下。而呢一盒咧就系一个三文治机。有本说明书，有个主机。另外呢就再配送多2款嘅模具，下次用嘅时候呢就再拍俾大家睇。最后有1卷呢係头先唔记得开机影嘅，就係呢张台毡啦。咁今次嘅淘宝开箱咧就差唔多啦。如果大家有兴趣咧，都可以去下面个 box 嗰度，我会将条 link 咧放喺度俾大家同大家分享。记得订阅我个 channel 啊 ，share 俾身边嘅朋友睇。下条片再见。